세상은 넓고 남자는 많다? 내가 지금 그걸 몰라서 이래요? 그걸 몰라서 사람들이 사랑 때문에 울고불고 하는 줄 알아요? 내가 좋아하는 그 사람이 날 안 좋아하는데 연애의 불편은 연애의 불에는 거기서부터 시작되는 거예요 세상이 좁아서도 아니고 남자가 많아서도 아니라니까 이제 뭐라고 위로하실 건데요? 이거 봐 답이 없다니까 답이 없으니까 우는 거라니까 답이 있으면 왜 울어요? 답대로 살면 되지 안 그래요? 누가 울기만 한대요? 나 일하는 거 못 봤어요? 나 일도 하고 밥도 먹고 친구들이랑 술도 마시고 놀기도 하다가 그러다가 생각나면 생각나면 울기도 하고 그런 거지 사는 게 갈게요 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 한글자막 by 한효정